오늘의 표현은 라이딩 샷건입니다. 19세기 미국 서부 개척시대 스테이지 코치라고 불리던 마차로 긴 거리를 이동할 때 강도와 도적의 공격을 막기 위해 운전대 옆에 샷건을 든 호위병이 앉아 있었죠. 사람들은 그 역할을 말 그대로 리딩 샷건이라고 불렀고 그 이후 자동차가 등장하면서 자연스럽게 운전석 옆자리를 뜻하는 표현으로 굳어지게 되었습니다. I'll ride shotgun so I can control the music. 내가 조수석 탈게, 음악은 내가 고르게. She always rides shotgun on road trips because she never gets car sick. 그녀는 멀미를 안 해서 여행 갈 때마다 늘 조수석에 탄다. He offered to ride shotgun and keep me awake during the night drive. 밤운전할 때 내가 졸지 않도록 조수석에 앉아 함께 가주겠다고 했다. 쉽고 재밌는 표현입니다. 이제 앞자리는 샷건이라는 거, 그리고 왜 샷건인지 기억할 수 있겠죠?